హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు M.S.K ఫ్యాక్ట్స్ తెలుగు. ఫ్యాక్ట్ నెంబర్ 1. ఫ్రెండ్స్, మీకు ఈ ఫ్యాక్ట్ చాలా కామెడీగా ఉంటుంది. అన్ని బర్డ్స్ వచ్చేసి రెయిన్ పడేటప్పుడు షెల్టర్స్ కోసం వెతుక్కుంటూ ఉంటాయి. కానీ ఈగలకి యాటిట్యూడ్ ఎక్కువ కదా, రెయిన్ అవాయిడ్ చేసిద్ది. అది ఎలా అంటే మేఘాల పైన ఎగురుతూనే ఉంటది, రెయిన్ పడదు కదా ఫ్రెండ్స్. ఫ్యాక్ట్ నెంబర్ 2. ఫ్రెండ్స్, మీరైతే ఒక టీ షర్ట్ ఎంతకి కొంటారు ఫ్రెండ్స్? మహా అంటే ఒక 10 నుంచి 20,000 వేసుకుందాం ఫ్రెండ్. కానీ ఈ ఫ్యాక్ట్ వింటే మీరు షాక్ అవుతారు. మీరు కనుక షాక్ అయితే కమెంట్ చేయండి ఫ్రెండ్స్. ఈ టీ షర్ట్ కాస్ట్ వచ్చేసి $400 million, అంటే మన ఇండియన్ రూపీస్ లో 3,19,45,400 రూపీస్. ఇది మొత్తం వచ్చేసి 100% ఆర్గానిక్ కాటన్ తో చేశారు. అలాగే దీంట్లో 16 డైమండ్స్ తో కుట్టారు ఫ్రెండ్. మొత్తం టోటల్ డైమండ్స్ వచ్చేసి 9 క్యారెట్స్ ఉంటుంది ఫ్రెండ్స్. ఇంకా మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే వీడియోకి లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.